ngasigi movie asigi wari da horpo matamda Ray Francis ko bonu pa ama bo laklame mahak mahaki girlfriend Kelly ko ba amaga lohongna bagi da makta mahaki soldier gi thabak adu bo tok tok lamna ga lakli bani adogi makha tarak pa ama romna na Kelly ko bi nu bi edu pa apna phamdur leba khoi me amda olaklame asamna phamdur lari kan tanja adu da re lakna du na mahaki girlfriend asigi mafamda surprise pitaklame aduga matang asida rain ring ama lokthok la dona Kelly gi mafamda mahakna propose tarok lame matang asida Kelly khara ikairap tauna mahak so adamak yai hoi yes hai na hair klame adugi matung de makhoi niam na harauna mafam asda gi tholak ba hor klame tanja adu da Kelly da nising lakla mi madu di pak ta pham laga mahakna param ma lari kadu mahakna pham lam ba pak adu da kauram le hai ba aram madana orga rain porkli ba ka adu gi manak ta Kelly bu le phalam laga mahak buk adu bu lauru na bagita magda changkhir me asomna Kelly nai tom leptur lehuri kan tanja adu da luxurious car thoba mioi ani khak laklame makhoi ni manungda amagi maminga tim hai na korami timna Kelly bu urwa madam da karan ta ni wangang ba horklame adu pulam oidra su re lakla patungda makhoi mya masbu ignore tarum laga Kelly amadi re makhoi ni kar manungda pham laga chatkhina ba tarklame adu bu makhoi ni asomna chatke hek tarok paga tim gari da gi yamna thun makum tharak laga tim adu khangau ching tharu dona makhoi gi window adu gi mamang da karan ta salaklame tarungli baba ta os de re khang sau song la mi ma ga sau ba do bo khang ma ngam dra dra mi ani ase bo ma na phu thar la mi hado ga mata adu mak ta da ti ma sa so ma ka u da mar mor ga khulai si na ma ri hai dra ma na hai jang am ka phu thar la mi hado gi madong di re so ma sa kan jan na ba ni hai dra tim gi ba sa do bo ma na lak tan in khir mi ma na in ba du da khang u da la tim na param ba thang adu na ma sa gi mabuk mak ta da tin jan ja khir mi khudak ma si da ma ha ki thawai ma khir mi thang na tin ma na mar mor ga hado gi ma kha tarak ba thadok ase gi madong da di re am di keli makhoi gi lawyer adu gi manak ta laklame param di hojik ti re har bunu pa asgi mathak ta mother ta ubagi case adu palak pagi damak ta ni adu gi matung gi lawyer asin re gi mafam da haraklame hojik ti nahak gi mafam da yamna lur ba choice adi khak lai aha ma choice asida haraklame madu di nahak na nahak ki na sagi naral adu yazar adu na jail changma tar ga di nahak sahi ani khak ta gi oina jail da lai ga duri bani adu ga kari go manha na hari ba asida yazar ba tar ga di nahak gi charak adu aina tha mari han thara dura thatra ni pan da lotion ma ngam ga ni haraklame adu ga ani shob option adu na nahana kadigomba nasagi naral achi nasana yajada batar gadi nahaki nafam da dandi adu chahi manga dagi ni pan phau bugi marung ka pirka dori bani ang hada mi madu din nahaki nafam da phang dori bal chirak adu dagi nak na thok tuna chen bari kai dong dang gam laroi wa pham ase butar butung da re na khan kirami madu di mahak mahak na toru riba maral adu masana yajara du na mahak jel da chahi ani lai badu da mahak chu yar ge na khan khirmi adu ge makha tarak pada mata ase dagi sin ka tau praga hemar ko bon pa ama bo alaklami mahak mahak in machan pa lai khida ba du bo mahana khang ma ngam jaram de hamar har bin pa asi city asi da lai ba khwari ge pasha pai banu pa du o ge duri bani ramadu na mahaki myo sing thadok la du na re har bin pa du ge madam da amuk ge na khang tok na ba gi dam da aron ma mi khaya ma thar kla mi du ge matung de hamar na khang ma ngam kla mi madu di re na lai ge duri ba jail adu ge lai pham pom ma mahana set na na khang tok pa ngam jaram adu ga jail adu ge in charge o ge duri ba du na Jack Morrison hai na kau duro lai ram mi adu ge matung de hamar adu yam la ba pasha khaya ma por du na Jack Morrison har banu pa adu ga onna bagi da makta lakla me adu ga mahana Jack ki mafam da porokli ba pasha ma yam adu go pire dora hemar har kla me re har banu pa adu na jail asda ma punji chup ge da makla hen ga da bani adu gi makha tarak pa ma thang indu me tana jail asiga manung da lai gi driba anna bo miyoi ka yam bo mafam asda porokla me mafam asda porokli ba jail lai gi driba miyoi asiga ma yam asiga markta re su ya ori bani adu ga mafam asda laram ba yam han or ba de ko ko ba ga am na ma khoi ma yam bu yang chen bir me adoga mahana security check taung na bagida bagda mafom asa lakle ba lan phasing asigi mafi puma lawthok na bagida bagda hairklame adoga mata adoda nupa macha amana mahake khangau macha adu bulawthok pa ikai ba matamda riko har bu nupa adu changchhal la dura namphu da khangau macha adu bulawthok khirami riko ra nupa macha asigi mafam dar tarukli ba mata ochi o bu da reyan nuwai ta ba phong trokklame adogi matung riko har bu nupa asa na rebo ahan mehek nomit asida gi mahako totar tau ba hawrklame adog hek ma kha tarak pa me kup khara gi matung da william ko ba gar ama mok changklame adoga mahak na re bo purak la duna Jack Morrison har bunu pa adogi manak ta pur gan laklami adoga makoni wari shana bagi madam adu da khang laklami madudi re har bunu pa asi force ta chahi tra ni thoi thabak tarum laga laklabani mahak na makoi maram dam asi ki damak ta mahak na service ta urbuna maram orga Jack na re gi mafam da mahak si afaba saduna wari chaba horklami adu da sunna ta la lairi ba security guard asi gi mafam da luna tauna na bani haiduna Jack na harklami adugi matung di wari chana ba lor matung da william na rebo amuk ma na laig dur ba jail gi ka adugi manak ta thilakla me adugi matung gi re ground na thorokla me ma na ground da lakpa matam asida jail asida hana dugi lerakla ba miyo ama ka ma ka thengai na rami asum na thengai na ba asida nupa adu yam na sarokla bi adugi matung gi makoi ni phuna ba haurokla me asum na phuna dur lari kan tanja adu da rojen ko bo nupa ama khak re gi matin pang na ba gi da ma ka ma ki group ka lor na polap changkla me
อดูยิ่งมาขาดรักพัฒนาคนอุดมีมาดูดีหัวใจตีกรุ๊ปมาเชนมาคอยพูนนารักก็ได้เลยอาสนนั้นเต่าดูแลการตานจ้าตัวจากวิลเลียมจังกลับมีอดูกับมาคอยยิ่งมาทุกสิ่งอดูบุตรเต่ารุ่นนับกิจกรรมตามหาออเดอร์ตลอดกลับมีอดูยิ่งมาตรงกับวิลเลียมนารีกิมพัมดามหาตีไลบรารีอันมาแต่ทับกับเต่ารุ่นนับกิจกรรมตามทับกับสินนารักกลับมีไลบรารีอันสิ่งมนุษย์จังกับมาทำดาเดวิดกอบาลานพาอัมสูเรกัดเฮงนารมีอดูกับมาหน้าเดวิดกิมพัมดาเชลอดูกิไลพัมพังกลับมีเดวิดอดูนไลพัมตาลกลับมาตรงเรเชลไลดิบัมพัมอดอมดาลากมาทำดากราวน์ดามหากับพูนักเกตเอาคีบกรุ๊ปอดูกับมหากามุกเทงนารมีอดูปนมักโอยดูนสูเรมาซานมาซาดูบกคอนโทรลเต่าจระดูนมหากิเซลอดูกิมานุจังรดูนอดูมักลาริกมาจามาปาดูนปาดูนไลจรมีอดูกับสมเต่าดูนมหานลาริกปาดูนลาริกันตันจาดูดาเรโกอัมเดวิลเลียมจังรดูนมหากับลาริบักกาดูบุทีโฮมักเกตบักจัทรักลามีอดูกับเรโกนกุยที่ทีบมาทำดาเรนปาดีว่าลาริกอดูกิมานุดามหากิกอลเฟนเคลลี่ฮาร์บันบีอดูกิฟอตัวมายาวดูนไลบัทเทงนารมีอดูกับมาตังอดูดาเรโกนเรบุจักันนับดีขัลลาดูนฟอตัวอดูบุปาดูนมหากับมาเรย์เลียกดูนซานาบะฮอร์กลามีริโกกิตารุกลีบะมาตาวอสิบโอมาทำดาเรฮานิไงเลยตานาสาวนิมบะพอร์กลามีอดูกิมาตงกิเรียนนะข้างบังกันมักตระริโกบุพุทธะกิให้นักสังสลักบะมาทำดาตานจาดูตะการอันนี้ขักลักแล้วก็มาบุพารมีอดูกิมาตงกิริโกนะเรียบอมวยให้นักสาวนับดีขัลลาดูนะเรียนมาพอมอสิบปอร์กิบะมาหากิกอลเฟนกิฟอตัวอดูบุริโกนะเชกัยขีรมีอดูกิมาตงกิริโกนะเรียกิมพอมดามานะลิลิบัสเชลิบัสิงห์สิบุลโลทุนนับหายกลามีอสมนพิโรเฮกลอกทอกบอลโลร์บกลูกข้ามนักโคฟังอมรักษาดูนะมาปุกเกลาดูนะหายกลามีอดูยิ่งมาตุ้งใจทบอดูบุลอกทอกแล้วก็อมุกันทักแห่งนัทรักก็มาทำดามันิงดัลเล็บลำบัสเชกรุติบิกตร์กอบมาทุรักลาดูนะติโกกิมาคุดอดูบุพากิรมีอดูยิ่งมาข้าตรักป้ามาทั้งยินนุมิตาเรียอิรูจัดดูนะเลจิรมีตันจาอดูดามาสายามนะฟาร์วเฮนรีกอบลันฟาร์มขักจังกลามีอดูกับเรียกิมาพัมดามันยงนับกิดามักตาหายกลามีหากิมานะมันิงนี่ก็ปีนปัญญานับกิดามักตามาหายรีบันอันสิ่งของมาว่าพ่อมอันสิบตารู้มาทำดาเรียขังชาวสรกลามีอดูกับมหานะเจ้าอรบันุปะอันสิ่งมาพ่อมดักกินนัดทิ้งจิลกลามีอันสมนับพิกรว่ามหานะทิลกับกินอันสิ่งปานมาทำดาเจ้าอรบมีอันสิช่างนัดเจนตุระตาขีรมีตอนจ้าอดูดเสกรุติกัดมายามมาจังกลามีอดูกับเรียบผู้รับผู้ระดูนมหากูเจกฮาริบาเจลอันสิ่งจาร์สปูริบันุปะอดูกับมนาคตาปูรกันลักลามีอดูกับมหานะเจกกิมนาคียาวรบมาตุ้งดาเรียนฮาริกลามีไอมาตังอดูดเจ็บในหายกลับมีนักกินน้ำพมดัดทอกิบัดทอดอกซีมาพมอัศดีนอร์เมลอมากรุ่มบันเลยอสมเต่าดรามาคอยนี่มาตังอัศดามาคอยนี่จินดาปูดานาดอนขรักขันนรกลับมีตันจ้าอดูดาริกีอมาดิบฮอกส์ลากระดุระเรียบุตาทีบะมาใครพูดหายกลับมีมาตังอดูดาสูบปิตรนามาคอยมีอันมาเต่าดิบะมาเต่าอซีเย่งบังงามดัดดุระคำนักกลับมีหายดีมาคอยน่ะผู้บดูเห็นยันคีบะตาลก็ดีเรียอันสุเกตถวายชุ่มมังมายาดีบันอดูกิมาฆ่าตารักปัตนาเรย์ฮาร์บันุปาอดูเดวิดอับดิมหากิมารุปอัตยกลลอยนุนาลันสตามิงกับปุ่นนับพมินนารดุนจามินนารมีอสมนัมมาคอยนิวารีชานาดุนเลดิการตันจาดุนเรย์นานุปาอัมสุอุรกลามีนุปาอัศดิมหากิฮันฮานาเจลอัศิกมานุ่งจังบ่มาตุงดักขันนักเกตเอากิบันุปาอดูโอเกตุริปันีอดูกิมาฆ่าตารักปัตนาเรย์อับดิเดวิดไลบรีอัศิกมานุ่งดักเลดิบัลลาริกอดูมาพอมจานาจานาเสียมาฮอร์กลามีอดูกามาตังอัศดาเดวิดนารีกิมาพอมหารกลามีไอดีเจลอัศิดากิมาพาลทอกไปบดุปุ่นชีกิโอยนาโอเรรุดบะมีโอเอมาคังเนมารำดีไอ้นั่นสหิตรามังงากิมามังดาไอ้กิอินาวนุปาอดูกันลอยนั่นนะไปชานะเป็กธนายาวรบัตทรักอมาคักคนนั้นลดเต้าขี้บันีอดูกับคนนั้นคิดเนบตัวรีบัตทรักอดูกิมันนุ่งดายาวรบัตเซกรุติกัดอันนี้อามาดี police officer อามากิทวายโชคนนั้นเล่าขี้บันีอดูกับคนนั้นคิดเนบตัวรีบัตอดูดาไอ้กิอินาวนุปากิทวายโชมังขี้บันีอดูกับคนนั้นหัวร้าลอยรีบัตไปชาอดูดีเฮาจิกพาวดีกานานาสุขพังมังงามดีฮาร์กลามีอดูดาสุนัอาสมโนวอริชานาดูร์ลาริกันตันจาดูร์ริโกจังกลามีอดูกับขังเอาดรามหังนารีกิมาพมตาหายกลามีนาคุอุนันนาบุกิดามุกตานาคีกอลเฟนอดูร์ลักเขาบุนีอดูกิมาตุงเรย์พัฒนาลอยชัลลาดูร์ทุลกลามีมาตัมคุยเดบุกิตุงดามหากีกอลเฟนเคลีบุอุจับมาตัมดาเรย์ฮันไงเลยตันฮาราอุจระมีมาหากีไม่ทุงดามมอนมีโนขยามมาตัมจระมีอดูปุนมังโอยดูร์สูเรย์เจลล์เลยบุนามารมโอร์กามาคอยนี่กิวารีมาตัมสังนาสานาบดีพังจระมีอาสมโนวายนาวอริชานาดูร์ลาริกันตันจาดูร์ดเซกูริติกัดอันิกักลักลัมลักาเรย์บุพูดรอดมักจัดเครมีอดูกิมาข้าตารักพัฒนาเรียฮาริบุนุปาอดูมาพอมอสิตลาริบะเก่งขบูโรเจนฮาริบะมิโอชิงอดูกันลอยนันมาหักจอร์สันนัตุนเลจิรมีอามารอนดูนะเจฮาริบุนุปาอามาขักเอ็กซ์ไซส์ตาอุดุนเลจิรมีตันจ้าอดูดเฮนรีจังลักดูนะเจนบุตัมทีบะมองกับพูดหักลามีอดูกับเฮนรีนะเจนบุดัมเบลอดูนะสุดหักเฮนเนตเอาบรักปะกับมาทำอดูดายามนัทุนมักตันจ้าจานาเรียจังเชลลักดูนะมันเฮนรีบุพูดหักลามีมารักอดูดาวิลเลียมจังเชลลักดูนะมาข้อยพูนะบดูบุคำโตเครมีอสมนับฟุนาบาสินะมารมโอร์กาเรียกิมาพัมดาตัวเล็ดเชงนับกิจกรรมตาปาริสเมนอดูบุปิรักลามีอดูกิมาข้าตารักพัฒนาเรียนตัวเล็ดอดูบุเชงดูรเลดมีอสมนับมานะตัวเล็ดเชงดูรเลดการตันจาดูดาเรียนอิฮันฮานาเทียงนักขีบาเจลมันนุ่งจังกับมาตัมดาขณะเขตเอาขีบานุปาอดูมาพัมอาศัยจังกลามี
Aduga nga si di mahana regi mapham da mahaki bu ikai ba piki bagi laman khomna phona raklame. Asom da udram koi ni yamna tamthi ba mongda phona ba horklame. Adu ba mata adu da su riena nu pa adu bu tamthi na phuthara adu la mahak ba maithi ba piki rame. Asom na phuna dur la rikan tanja adu da riko amadi jail asi gi charj puri ba jek chuma phom asel changklame. Jek na yamna chaur ba chai amaka glok thok la dura regi maning da gi inchan kirame. Adu gi makha tarak ba matangi numitna Victor Rico Fox makhoi puna phamin na dur la rame. Makoi ahong ni makam dari jek na yam lupa pasha kaya ma pirak tiba ni. Rebo awab api na bagi damak ta. Adu bo matang adu dar Victor na Fox am diri kau ni makam dah awap am kah kahir kami. Mak dah ramai madu di makoi na tahu dia bertawak aja damak makah dah na yau bang gam leroy hein. Adu tu sunat dalam makoi ni makam tu zaman kehelak kami. Madu di makoi na tahu dia bertawak si aran bertawak ni. Makah dah na makoi tu tahu betal kadi ayak court ki mateng lawur kan makoi bucerak pi ni hein kami. Victor makam aja dek thok rabatung da security guard mayak masih ki head William adu sun makam masih datang kami. William di karigomba mata khangma na chade makoi ahongi mapham da tauri ba thabak si karino aduga mahana rikogi mapham da cheraklame maram di mahaki mapham da toilet chenga ba thabak adu kanana piri bano aina di mahaki mapham da library shenana ba thabak adu sinaki bani adugi matung di William na Fox amadi rikogi mapham da harklame makha tarak pada di na koi ni ai ya ya ba yaudana thabak amata pang thok pa yaro haina adugi matung da na riko amadi Fox Jack ki manak ta laklame aduga harklame Victor hare banu ba adu akhoi gi group asne gi tokre mahak akhoi ga wakhal manarak tre Aduh dah sunat dalam makhluk na silib plan asih mahar amang takkan masuk paham leh na pauk tamak kami. Wapam asih butar butung dah jek nahar kami. Hujuk ti Victor har butupa aduh para tamri bagi matam yaure. Aduh gi makah tarak pada di Fox amriko. Wapam asih dah leri balan pa amak sial gi manung tercang kami. Aduh gan upa asih gi pamung jek terubah matam da. Yam na thau rubah sorry hayang macam makak theng nadami. Pangliba kulai asih na maram orga mahak na. Mahak yang manak terlak lebar security ani asih gi wapam da. Huru nola duna mahak pun ngapi na bahaya jer kami. Mahaki mapham dagi khulai phabna marum orga mahako toilet cheng bagi dandi edu piraklami aduga asom da udra mahana toilet edu cheng dur larikan tanja aduda Victor gi thawai yau dur bahakjang amakak theng narami tarum liba mato ose bo ubda mahak hain ngai leitana kijaba phabrami tarum liba mato ose bo ubda khoina khanglabi madudi tarum liba murder asi amna phajana plan taruga tarum ba murder oyge dori bani tanja aduda foxam didi ko mapham asa chengaklami aduga murder asi bo tarum liba dugi maralna mapham asda toilet cheng liba lanpha asi gi mapham da pishan kerami Maram di nupa asigi mapham dagi thang maca atau batu cuk pangki bani. Maram aduna orga mahaki mapham da dandi asibu pishan batar gali mayam nasu thazaga ni khalli bani. Aduga amarom dana David ki mapham da reyna mojen haribu nupa adugi maram da wahang kaya mahang aklami. Wapham asida David na hariklami mojen haribu nupa asigi yamna fawarab player amakangi. Mahak di jail asigi manung da lain laina mahaki supplier mayam adugi mapham da mahak na hojik fawarab drug supply tauduna lady bani. Kara lab na laiba mojen ngi geng kupu dusu makhoi nini na sanariba wali asi kara haphe taruduna makhoi ni ki manak ta changse laklami aduga mojena rege mapham da hangklami nak di jail asi ge manung da lai riba geng khupu ani si ge manung da karamba khan bage aibu di jail asi ge manung da geng khupu ani lai geng khupu amadu di rege yanga ba oi khra bari haujik te wapham asi he khai baga sen kar tau kirami aduge makha tarak pa mathangi namitra na re amadi David pun iru jamin narami tanja adu da mojen geng adu mapham asi da changklami rege mapham da ihan hana khana ke banu pa adu makhoi na yamna thina phutharklami Asam tahu dalam yang nanti nampu tharaga mahakpo mafam asih makta dah hatok kirami. Hatok lewa matung dah hal iba mihat pada duna makoi nerege mafam dah tanya selaklami. Reso apa ngunu pada nanti mahaki mafam dah marah adu pisak lewa na maram orga yang nato nampak mafam asih lari batu bageng adu gimanak terlaklami. Aduga asing mafam bah mahana luar mak hidroklami. Maduri tau kriba mader adu ayna tau ban nanti. Maduri mojen ngegeng na tau kibani. Ngasih re na pungdur kriba mafam si bo tawa matamda mafam asih lari batu bageng kupusu adu mak thaja kirami. Amarom dana Henry hari bunuh pada dana jet tak pengar itu ramah ijat poblok thok pikirami. Kasam tahu dana matam kara hawkra matung da. Regi girlfriend Kelly adu rega unanda bagi tamu dana jail adu amukah sulak lami. Mara mafam asal lakwa matam da. Fox am diri kora. Kelly gi mafam da nata ijat betah pak kaya apa pang sulak lami. Makoi hari mi madu di nahak kasih di security check tau guduri bani. Nahak rega unagi hai petar gi nahak ina pi poblok thok laga koi na yeng guduri bani. Upaya itu terbawa keli, rebu unaba panglaga di kalau dana mahaki mafir pun mula thok lalu nacik tawa laklami. Aduh, yang matung dana riko rege mula kita lak lalu dana, mahaki girlfriend aduh ngasih laklami. Yang mana fajer, mahaki dress pomba kau nelok thok halaga cek tawa ni. Wapam asih butar bu matam dana re hari ngali tala sahun mu faruk laklami. Mahana riko amadi Fox makok thadat laga hatok papam jabani. Aduh, mahak jail aduh yang matung dana layu nama ramu orga kadi gu mama tu upaya lagi jeram deh. Amarom dana Henry hari bunupa aduh nacik hari bunupa aduh ijat amukas lobi kirami. Aduh, handa mukti jet hari bunuh pada dona mahaki matung na pumbat luar mak puthorang lalu na Henry hari bunuh pada dugi private part kaktel lalu na mahaga hatok kirami. Aduh, kamarat aduh dari ribu mojen gigeng
กบูอดุนมาโกมกอยมานักตลักตะบกอกลามิโมเจนเรกิมาพอมดายามนะซอนิกลามิมารมอดุนออรกามาโคนะกาดลตอกซันนะดุนมานิงลอติกแอทแทกตองนะบอนารกลามิมารมดิเรฮาร์บนุปาสนะมาโคยเกมซูยาวยาดะบะอดุกามาโคนะตอกคิบาเซงมาดุบุซวาตอปะเกมกบูกิมาพอมดาไฮโดปะกิดะปะตะนิอดุกิมาคาตารักปะดะนะเรดิเบตกลอยนะพามินะดุนเลรมิมาตังอดุรริโกอมดิฟอกซังลอดุนมาโกวอร์คช็อปเอเรียอมดะปุซันลกะซังคิรมิมารมดิฟอกซอมดิริโกกิมาพอมดะโมเจนนะเรบุปุรักลกะลักนะบะซินะรักปะกิดะมักตะนิมาตังอดุดาร์โมเจนนะเรกิมาพอมดะเดวิดอมดิมาฮาคัลลินรบะมิวาซิงกุลอนะมาฮาตอกลกะนิฮานะเคียลักลามิอดุกิมาตุงดิตังจาอดุดาร์เรยามนะซอมนิลักลามิฮาบิมาโคนะตอริบะปลาลาซิซินะรกะตอบุนเฮบะคังลักลามิมารมดุนออรกะริโกอมดิฟอกซมาโคนกิมาพอมดะมาฮานะเอเทกตอกลามิมาฮานะตอรกลิบะทาวงอะซิกิมารมออรกะมาฮาเกปานิชเมนออนะยามนะมัมลบะเชลกาอมกิมานุงดาเรบะปุซะลักลามิตารุกลีบะทบักมายามอสิบุวิลเลมนะคลักลาบะตุงดาเจคิมานักตวิลเลมยามนะทุนมะคลักลามิอะดุกะตอดิบะซิบุกะรีนุฮังคลามิอะดุกะวิลเลมนะเจคิมพอมดังคลามิเรโกอมะดิฟอกนะตอดิบะซิบุกะรีนุเรโบวอร์คช็อปเอดิอาดุกะมานุงดาคานานะปุซะลักะจังโฮไฮบะอะยาบะปีบะเกวอพอมอสิเจคยามนะซาวนะฮะคลามิมาพอมอสิกอินชาร์จไอนี่ไอนะตอดิบะตอกะนิอะมารอมดารามัมเทคมัมลาบะเชลอะดุกะมานุงดาเรเกมาพอมดานรกตะกิเฮนะตัมทีบะมองดาออดไนบะกิทบักจัตระคลามินมิตคะระนีกิมะตุงดะเรฮาร์บุนุปาดุอังาวบะมะกิมะตาวกมะตาวบะฮอรกลามิเชลอะซิกิมะนุงดะทากะยาฮอกิรามิทากะยาฮอกระบะมะตุงอะซิเดเรฮาร์บุนุปาอะซิอังาวบะมะกิมะตาวกมะจับตะมานันตาวกลามิอะซอมนะมะฮากิมะตาวอลักปะมะตัมอะซิดะวิลเลียมนะเรบุลอกทอกนะบะกิดะมะกะมะฮากิมะนักตะลักลามิวิลเลียมฮาร์บุนุปาอะซิซุเรกมนะมะฮากิมะเรบะกิดะมะกะทาวายกะทอกปะปามูดะปะมิโยอะมะคักนิอะดุกิมะตุงดิตัมนะตัมนะวิลเลียมฮาร์บุนุปาอะซิเรกิมะพมดะทอกเลยบ่ทอดอกอดุกรัมนันโนนะฮักมาตอกรัมนันลาเกบโนอาเซงมาปอมบะคังดอกนะบ่ฮวนะรักลามิอดุตะสุนนะตะนะมะคอยเมียอาซินะนะฮักเกนะพมดะยามนะทีนะออดไนบะกิทะบักจะทะรีบาซินะกะรีกิโนอดุบุเรนะดีกะรีกุมบะอะมะตะไฮดอกรักลามดิมะรัมดิมะฮักเฮาเจกะนากุมบะอะมะกิมะพมดะทาจะบะดุทามบะปามลักตระวะกิดะบักตะรีเรกิวะคัลอดุพะจะนะญานตาระบะมะตุงดะเฮาเจกพาวกะดะโมเจนฮาระบุนะปาดุนะเรกิมะพมดะลามันกุมบะปามซะรีมารมาดุนโอรกะเจตกิมาพัมดะเรฮาร์บุนุปาอาซิบุทางนะเทลกะฮาตอกนะบออดรตะนกะเมเรนะดิเจตฮาร์บุนุปาอาซิกิอาวาบะตาบะมาตัมปุนุมักตะมะฮานะมะเตงตอกิบะนิมารมาดุนโอรกะเจตเรเกมะนักตะจังชิลักละมิอะดุกะมะฮานะเรเกมะพัมดะอาเซงมะปุมบะลิทอรกละเมเจตกิตะรุกลิบะมะตออซิบุโอรบะตุงดะโมเจนฮานิงะเลตะนะซามเนลักละเมมารมาดุนโอรกะตอมินะกะนาซุคังันดะบิดะเจตปุโมเจนเกงอะดุนะฮาตอกเคระเมเจตไลคิดะบะกิปาวตาบะมาตัมตะเรมะฮากิอิโมชันอะดุบะคามะงามเจรมเดมารมาดุนออรกะยามนะทุนมักมะโมเจนเกงอะดุกิมะนักตะลักละเมอะดุกะยามนะตัมทีนะโมเจนเกงอะดุกิมิโยอะมะคักมานะทีนะพูทารักละเมมิโยอะซิบะพูทาบะโลรอมะตุงดะเรนะโมเจนเกงมะพัมดะเจเลนซะมะคักตะรักละเมนางนะนุปาทอกปะตาระกะดิ1 to 1พุนะซีไฮนะมานะวะพัมอะซิบอยกะฮารักปะกะอะตอปะดะเลนะมะเกงคุปูอะดุเรกิแบ็คกราวด์ดะเลียบะดุนะมะกิมะเตงปางนะบะจังชะรักละเมมะคอยแมนะตอดิบะมะตอปุมบะเจกทงนอกดุกิปูนะมะคลอยนะมะกิเองดุรเลรเมอะดุกะเจกนะฟอกซัมดิริโกกิมะพัมดะคอลตอระดุระมาคอยบุคามกิมหูตาพูนาลูให้นะปอปิรกลามิอะดุกิมาตุงกิพูนาบะฮอรกลามิเรฮาร์บนุปาอาซิดิมิลิตรีแบ็คกราวด์ดะกิลากปะนิมารัมมดุนออรกะซาริกสตราไฮบินมารัมออรกะมาพอมอัสดะลรัมบะมิปุงคุริมักปอมหานะพูทาบะฮอรกลามิอะซอมตาวตระมอเจนบะมานะทีนะพูทาบะมาตุงมาคุนะจับละดุนะฮาโตเกนเฮตาวบะกะมาตางอะดุดะมานะเดวิดปอรกลามิเดวิดอะดุระมังกนูมละดุนะมานะมอเจนบุฮาปีเกนูให้นะซายนะมากักกะรกลามิตรกลิบะซายนะซิบุออรบะตุงดะเรนมอเจนบุฮาปกิมหูตาทาโตปิคิรมิตันดาอดุดะกะไดเดกิโนคังอุดะบิดะโมเจงินะกันดะทางมะจามะคักตารักลามิทางมะจาอดุบะโมเจนะละคัลละดุนะเรบุตุงลอมดะกิเทลละกะฮาละกะไหนะทาวรังตารักลามิตันดาอดุดะเดบินอูระดุนะเรบุโกลดุระเรบุชีบะกิมะหุตะมะฮาโกนะซิจะระเกคัลละดุนะมะรกันอดุบะคอนทุรักลามิอะซุมนะเดบิดเวคาตปะอูบะกะอะตอปะเลริบะเกงคุปุสิงอดุเซนชะลักตุนะโมเจนบุมะพอมอะซิมักตะดะพูระกะฮาตอกิรามิอะดุกิมะตุงดิเรบุเจกิมะนักตะลักนะบะไหนะกอรักลามิอะดุกะเจกนะเรเกมะพอมดะฮารักลามินาฮากิดันดีอะดุฮอจิตีมะตัมซางโตกเลวะพอมอะเจบุตาบะมะตัมดะเรคังซอกซอรกละดุนะฮารักลามินาฮากินาฮากินามาบุยอนบะงำลังวะนิปะชาปีกินิไฮบะตาระกะดิวะพอมอะเจบุตาระบะมะตัมดะเจกซอบลิงละกะเมอะดุกะอะเซงมะปุมะลอนะมะไฮดอรกละเมไอกิพอมดะนาฮากุเจลอะซิดะกิทาดกนันนะบะกิดะมะตาไอกิพอมดะเฮมอร์ฮาริบุนปะดุนะนังบุเจลอะซิดะมะตัมปุมมะดะละเฮนนะบะกิดะมะตายามละปะชากะยามะปิระเมมะรมะดุนออรกะไอนะนังกินะพอมดะตอดิบาซิไอนะตะฮอลิบะนิวะพอมอะซิบอยคายรัมละกะทอคิบะกะเรนะลอชันดุนะปอรกะพอนะดุมะนะลอทอรกลามิอะดุกะมะนะลอทอรกะพอลอะซิคอลตอกดุนะเลรมิคอลอะดุนะวิลเลมดะตอกดุนะเลบะโอรมิเจคิอะเซงมะปุมบะคอลเรคคอร์ดิ้งอะมะตอกซันคิรามิวิลเลมนะอะดุกิมะตุงดิมะตัมอิกุยกุยฮอดุนะวิลเลมมะกิติมะมะปูระดุนะเจคิมะนักตะจังคลามิต
ตลอดที่ผ่านมาตัวอาชีพโอเวอร์ดาเจ็กชุกขลักละมีมาดูดีมากีมาทำดีงั้นสิลัวรบจานีมาตั้งอาชีพเจ็กขักตันนัตนาเรียกว่าอเมริกพวกปุซุพากีละมีอาดูกีมาตุ้งดีทอดอกบําบัดลัวรบบําบัดตุ้งดาเรียฮอสพิตาลอเมริกลักละมีมาพร้อมอาชีพเดบิทพามุ่งดาตาดูนเลยบะเทงนั่นละมีหายดีมามากีมาทำดาโมเจนัทางนัทินกีบาดูดาเดบิทกีทวายดีมังห้องดาบจานีอาดูกีมาตุ้งดีเรียกีมาพร้อมดาเดบิทนะจะฮีตรามังงามามังนะมังหรูรันมาดูกันมาหนาฮาร์กลามีมาดูดินะฮักนับไปช้ามายามาดูปูระดูระนะฮักอิปุนชีอันโอวามาหิงบังงามระยิงเจรุโรมาดูดิสุนัตนะมาหนาเรียกิมาพัมฮาร์กลามีไอไอกิจานุปีอันดูบุษยามรามิสตาวีมาเรามาดูนโอร์กะเดบิทนามาข้าตานฮาร์กลามีนะฮักนักการีงบะปุเชลจาวบะมิโอเอ็มโอเอวตาร์กะดีพังลีบะไปช้ามายามาดูกิมานุ่งดายาวริบะเบกอามาขักดีไอกิจากิมาพัมดัสินนบีมาดูกิมาข้าตาร์กปะอิโรยลอยบุตระเรียฮาร์บุนปะอาดูเจลอันดูดิกิท่าดูรักลามีเจลอาศิตะกี้ทลับดากีมาทำอดุดาวิลัมอมดีเรยานมนุษย์นั้นเห็นเช็คต้องนรมีทลับก็อุบมาทำดาเคลีฮันิเอลิตันฮาราวะพาวเจอร์มีอดุกีมาทำขึ้นราฮาวขึ้นกะเรเดวิดกีมาจานุปีอดุบุอุดันนบกิดมักตาลักลามีอดุกามาจานุปีเอซิกีมาพัมดาไปชานะปิดธนายาวรบักข้าวมาปีรดุนฮาร์กลามีนาคีบาบาลานังโวยามนามิสตาฮูบุนีเจลมนุษย์มารอมาดุนโอร์กันนาฮักินนับบ่าวอมุกตังดีอุนาบัตจัอามารอมดันวิลเลมนาเจลอดุกิมานุ่งดาอโนบัลลักเลบะลานพาสิงอดุกิมาพัมดาเจลดาไลบรัสเฮตคดาบัตเรสอดุบุสเซนาบะปิรกลามีงาซีเจลดาไลนี่ไฮนาลักเลบะมีโอเมียมอาศิกิมารตตาทีมกิมาปาเฮมาร์ฮาริบุนควาดุสุยาอุดรเลรามีมหากิมาราลีเจลร์อามากิมาพัมดาคารับสันตาวบะอามาดีเจลอาศิกิมานุ่งดาไลบะมีโอชิงบูอวาบะปีบะกิดามักตานีมาตังอาศิกิลลอนันนุงอาร์บะมูบีอาศิกิวารีมาตังซิดลลอยเซนเคดามีท่าจะบัลไลมูบีเอ็กซ์เพลนเซนซิสโคยดันมากินมุงไวบีรังกันนุ่งหอยบีบตาลก็เดี๋ยวหาหนึ่งว่าต้องกดนะไลค์คอมเมนต์แชร์ subscribe ตัววิดีโอช่องเราเซฟสปอร์ตตัววิดีโอมูมายังมีนักไลเจอร์บัตช่องเราโมวีนาร์เรต้าลองลิฟโมวีนาร์เรต้า thank you